도널드 트럼프 대통령이 펼치고 있는 마지막 선거 승리 전략이 점차 뚜렷해지고 있습니다. 지금까지 바이든 진영은 물론 일부 지지자들 사이에서도 우편투표 등 부정선거의 증거를 잡아 정확한 재검표를 통해 승리를 일궈낸다고 추정했는데요. 어제, 그제 계속해서 개표되지 않은 뭉텅이표가 발견되고 있다는 소식이 들려오고 있죠. 펜실베니아에서는 주 국무부 장관의 우편투표 지연 결정이 위법이라는 판결이 나오고 도미니언사의 투표기계의 소프트웨어가 오류를 일으켰다거나 오류를 일으킬 수 있었다는 등의 추정 증거들이 밀려들고 있습니다. 이제 이것으로 뚜렷해진 것이 트럼프 대통령은 이를 재검표가 아닌 투표 결과에 대한 심각한 신빙성 문제를 제기해 12월 14일까지 대선 승자에 대한 결론을 내리지 못하도록 하고 연방하원의 대통령 선출을 유도할 것이라는 겁니다. 자, 이게 상당히 무리수가 있는 전략이라고 오해하시는 분들이 많을 겁니다. 특히 민주당 지지자나 미국이 아닌 한국이나 다른 나라에 사시는 분들은 선거가 장난이냐, 미국 대법원이 바보냐라고 말하실 분도 분명히 있을 것 같은데요. 하지만 역사적으로 봐도 1800년대에 2번이나 이런 일들이 벌어졌고요. 민주당 엘 고어가 초접전을 벌였던 2000년도 대선에서도 거의 가능할 뻔한 시나리오였습니다. 트럼프 대통령은 이번 선거에서 역사상 가장 많은 표를 받고도 승자로 당선되지 못한 대선 후보가 됐습니다. 무려 7,300만 표를 받았죠. 주류 언론은 바이든이 7에서 10% 표를 더 얻고 무난하게 당선될 거라고 예측했는데 2% 간발의 차이였습니다. 민주당 텃밭인 캘리포니아, 뉴욕, 그리고 흑인 몰표를 받고도 2% 차이였던 겁니다. 저희가 지난주 보도한 것처럼 미국의 주류인 미국 백인들, 특히 백인 남성들의 힘을 무시할 수는 없습니다. 지난 토요일 트럼프 100만 지지자 시위 현장을 둘러봤는데요. 시위 현장 주변 모든 도로들이 통제되고 그곳에 집결된 군중 수는 압도적이었습니다. 정말 100만이라는 정확한 숫자는 알 수 없었지만 주류 언론에서는 축소 보도하는 듯 했습니다. 시위에 나섰던 트럼프 지지자들의 움직임의 결과는 최소한 12월 14일까지 바이든이 승자가 되지 못하도록 한다는 거죠. 그러려면 연방하원의회에서 머릿수 대결을 통해 대통령을 선출하는데 이렇게 되면 트럼프 당선이 거의 확실시 되는 겁니다. 그럼 어떤 식으로 바이든의 대선 후보 확정을 막느냐? 그 스모킹건이 뭐냐? 그리고 많은 공화당과 보수계 인사들은 투표기계에 대한 신빙성이 문제죠. 자, 대법원이나 법관들이 판결을 할 때 가장 중요한 것이 증거를 통해 옳다, 그르다 판단하는 것이 압도적으로 많지만 충분한 설득력이 있어서 아니라고 판단할 수 없다고 결론 지을 때도 이유가 타당하다라고 결정하는 경우도 잦습니다. 선거 결과의 경우 바이든이 이겼다고 판단할 수 없으니까 바이든이나 트럼프 둘 다 이겼다고 볼 수 없다라고 결론 지을 수 있는데 이를 유도하는 가장 강력한 무기가 투표기계 논란입니다. 도널드 트럼프 대통령이 트위터에 대문자로 도미니언 투표 시스템이 전국적으로 270만 개의 트럼프 표를 삭제했다고 적었죠. 자료 분석 결과 22만 1천 개의 펜실베니아 주표가 트럼프 대통령에서 바이든으로 바뀌었다. 94만 1천 개 트럼프 표는 삭제됐다. 도미니언 투표 시스템을 사용한 주들이 트럼프에서 바이든으로 43만 5천 표를 뒤바꿨다고 주장했는데요. 막 던지는 대통령이긴 하지만 치밀한 사람입니다. 뭐든지 증거가 있으니까 저렇게 주장하고 있는 거겠죠. 트럼프의 법률팀도 이런 주장하고 있습니다. 시드니 파월 변호사의 폭스뉴스 인터뷰 영상을 잠깐 볼까요? Welcome back. According to public records, Dominion voting machines are used in 2,000 jurisdictions in 30 states. According to experts, if one site has a flaw, other sites are likely to as well, which is why Texas rejected using Dominion software 3 times, raising concerns that the system was not safe from fraudulent or unauthorized manipulation. That's troubling, given we already know that at least 2 software glitches in Georgia and Michigan occurred on election night. Attorney Sidney Powell is leading the charge against Dominion, and she says she has enough evidence of fraud to launch a massive criminal investigation. A gentleman named Peter Neffinger. Tell me how he fits into all of this.
Yes, well, he is listed as its former Admiral Peter Neffenger, or retired Admiral Peter Neffenger. He is president and on the board of directors of Smartmatic. And it just so happens he's on Mr. Biden's presidential transition team. And President Trump won by not just hundreds of thousands of votes, but by millions of votes that were shifted by this software that was designed expressly for that purpose. We have sworn witness testimony of why the software was designed. It was designed to rig elections. He was fully briefed on it. He saw it happen in other countries. It was exported internationally for profit by the people that are behind Smartmatic and Dominion. They did this on purpose. It was calculated. They've done it before. We have evidence from 2016 in California. We have so much evidence, I feel like it's coming in through a fire hose. The elections are supposed to be certified in early December. Do you believe that you can present this to the courts and be successful within this just couple of weeks? Well, let me put it this way. First of all, I never say anything I can't prove. Secondly, the evidence is coming in so fast, I can't even process it. It's the software that was the problem. Even their own manual explains how votes can be wiped away. They can put, it's like drag and drop Trump votes to a separate folder and then delete that folder. It's absolutely brazen how people bought this system and why they bought this system. In fact, every state that bought Dominion for sure should have a criminal investigation, or at least a serious investigation of the officers in the states. 도미니언이 소유하고 있는 프리미어 일렉션 솔루션스의 개표기를 사용하는 텍사스와 캔사스주, 그리고 기타 다른 개표 시스템을 사용하는 나머지 주에서도 유사한 현상이 나타났는데, 이것까지 모두 합하면 트럼프에서 바이든으로 뒤바뀐 표는 총 51만 2,095표이고 삭제된 표는 총 286만 5,757표인 것으로 추정하고 있습니다. 이것만 놓고 봐도 다른 개표 시스템에 비해 도미니언사의 개표 시스템이 10배 이상의 오류라고 봐야 할 것 같은데요. 앞서 테드 크루즈 연방상원의원은 도미니언사에 대한 조사가 필요하다고 주장했고, 미시건주 공화당은 도미니언 시스템을 사용한 47개 카운티에서 재검표를 해야 한다며 소송을 제기했죠. 트럼프 대통령이 대문자로 270만 명의 표가 지워졌다고 밝혔고, 펜실베니아에서만 22만 1천 개의 트럼프 표가 바이든으로 바뀌었다는 주장을 낸 이상 이 문제에 대한 철저한 조사와 검증이 뒤따를 것으로 보입니다. 국내 언론 보도와 달리 지난 3일 열린 미국 대통령 선거의 당선자는 아직 확정되지 않고 있습니다. 국내외 주류 언론만 보면 마치 민주당 조 바이든 후보가 300명 이상의 선거인단을 확보하면서 당선을 확정 지은 것처럼 보이는데요. 현재 공화당에서는 위스콘신, 미시간, 펜실베니아, 애리조나, 조지아 등 일부 주에서의 부정선거 의혹에 대해 관련 증거를 모아 연방대법원에서 소송을 건 상황입니다. 트럼프 대통령은 어제 16일 미국 대선에 사용된 전자개표기 도미니언의 문제를 지적한 한 트위터 리안에 글을 리트윗했습니다. 트윗 작성자 피터 네펜저라는 이름의 남성은 예비역 해군제독이자 도미니언의 소프트웨어를 만든 스마트매틱의 대표이자 이사이며 바이든 인수위 소속이라고 밝혔는데요. 실제로 스마트매틱 홈페이지에서는 피터 네펜저를 이사회 의장으로 소개하고 있고, 그가 조 바이든의 인수위원회에 소속되어 있다는 지적도 사실로 확인됐습니다. 이에 대해 미국 주류 언론은 가짜뉴스라는 반박조차 하지 못하고 있는 상황입니다. 뿐만 아니라 피터 네펜저는 민주당 버락 오바마 대통령 집권 시절인 2015년까지 미국 연안경비대의 부사령관을 지낸 후 교통보안청 청장으로 임명됐을 정도로 친민주당, 친바이든 인사입니다. 당시 조 바이든 후보가 미국 부통령이었고요. 여기서 스마트매틱의 지배구조를 좀 더 들여다보면 더 유명한 좌파 인사가 나옵니다. 마크 말록 브라운인데요. 간단히 소개하자면 마크 말록 브라운은 스마트매틱 이사회 의장으로 2007년에서 2009년까지 아시아 아프리카 유엔 담당 영국 외무부 장관을 지냈습니다.
또한 외교와 금융 분야의 거물급 인사이기도 합니다. 또한 극좌파 억만장자 투자자 조지 소로스와 특히 가깝고 한때 소로스의 재정 지원을 받기도 했는데요. 때문에 트럼프 지지자들은 이번 개표 조작 배후에 마크 말록 브라운과 조지 소로스가 연루된 게 아니냐는 의혹이 계속 제기되고 있습니다. 실제로 트럼프 대선 캠프 변호인단을 이끌고 있는 루디 줄리아니 전 뉴욕 시장도 이틀 전 폭스 뉴스와의 인터뷰에서 스마트매틱 회장은 조지 소로스와 밀접한 사업 관계를 맺고 있다면서 이번 개표 조작과 관련해 처음으로 조지 소로스를 거론했습니다. 민주주의 국가에서 선거 관리의 중립성은 굳이 강조할 필요가 없을 정도로 중요한데요. 전자 개표기는 선거 결과를 신속하고 정확하게 확인하기 위한 수단 중 하나인데 특정 정당과 유착된 인사가 운영되는 기업의 소프트웨어가 전자 개표기에서 사용됐다는 사실을 미국인들은 매우 지금 심각하게 받아들이고 있습니다. 코메리칸 네트워크는 이번 대선 결과의 향방을 끝까지 따라가 보겠습니다.